আসসালামু আলাইকুম। আজকে আমরা শুটিংও মেঘ দের, তার লাগি শুটিং বর্তমানে স্থগিত। আর মেজ ভাই আম পাড়িয়া খাইয়ার। মেজ ভাই আম খাইতরা। যেনো যাইন তান খানি লইয়া ব্যস্ত। কাইল বিয়াত গেছলা, বিয়াত গিয়াও খালি খানি। আর আম বড় টুমা খাইছইন। আর মেঘর কারণে পুরা আমরা এখন শুটিং বর্তমানে বন্ধ। হ্যাঁ? আসসালামু আলাইকুম। আশা করি ভালা আছইন আপনারা। কেমন আছেন? ফির। বন্ড ফির, বন্ড। বন্ড ফির। ফির নাই আর, ফিরর মুখামুখান আমরা ভর দিয়া। মনে করেন খলই ফির, খলস ফির, ইতা থাকি সম্পূর্ণ আলাদা। ইখান অইলো ছাগল বাবা। ছাগল বাবার মুকাম আর কি। মুকামর থাকি কিরকম পয়সা মুকামো কিভাবে রে রুজি কররা মানষে। রুজি কররা, এইটারে তুলিয়া ধরলাম আমরা এই আজকের ভিডিও। ধান্দা লাগাইয়া কিলা নিতরা আর কি। আশা করি আগামী কালকে পাইলিবা, পাইলে বুঝতা পারবা যে আমরা আপনারারে কিতা বুঝাইতে চাইয়ার। শেষ পর্যন্ত দেখবা নাটকটা। আর আমরার আরেকজন অভিনেতা ওখানো তাইন তাই না ওই যে? বর্তমানে শুইয়া আছইন। সাধারণ কিছু টাইট আর আমি কাইট। তাইন কাইট। আর এবারে আমরার ও আজকুর ফির। তুমি কিছু কও। আমি আর কিতা কইতাম, আমি তো আইজ ছাগল বাবার দরবারো ঠকাঠকিত লাগছি। আচ্ছা, তাইন আজকেও বহুত ভালা অ্যাক্টিং করতরা। আমরার ও ইফজাল ভাই। থুড়া করে দিও, রাও না। কও না তুমি কিছু। নাটক করাত মানে শুটিংও আইছলাম, আইয়া যে বৃষ্টি ফালাইছে। খায়রুল ভাইয়ে বন্ড মিয়ার কিছু পাইছইন না, বস্তা বস্তা, কুদাল কাদাল, চাকি বাকি, অলতা জমাইয়া, যেতা মনো কয় অতা কররা। আর মেঘ দের, বেতালা দের, শুটিং করা যার না, তো দোয়া করবা আপনারা মেঘটা থুড়া থুড়া কমাইতো, কমাইলে আমরা শুটিংও লাগি গেলাম। আর বাক্কা দূরই আইছি আমরা, শামিমও আইছে গাড়ি লইয়া লগে, আইজকে শুটিংটা দেখাত হে আইছে। তো সবে দোয়া করবা আমরার লগে, চ্যানেলটা সাবস্ক্রাইব করি রাখবা। আরো আমরার আজকে আরেকজন নয়া ভাই আইছইন। আসসালামু আলাইকুম, সব ভালা আছো তো? তাইন আজকে ফার্স্ট টাইম শুটিংও আইছইন, আইয়া খালি মেঘ দেখতরা, শুটিং দেখতা পারতরা না, ভালা নাই। আর আর তো কেউ রইছে। দেখরা নি, আপনাইন্তরে বিনোদন দেওয়ার লাগি কত কষ্ট করিয়া। আমরা বিনোদনই ভারই যাই। অত মেঘ, অত বৃষ্টি আজকে। মানে নাটক আজকে কমপ্লিট করা যাইতো নায়, কালকে ছাড়াও যাইতো নায়। মাথার চুল পুরা ভিজা। আর যদিও কমপ্লিট করি নিতে পারি, তবে কালকে ছাড়া ছাগল বাবা, আমি পুরা ভিজি গেছি ভাই, আমার পুরা শরীর ভিজা, কাপড় খুলিয়া রাখি দিছি। লেখা সব কও। ছাগির দুধ খাইলাম, বাচ্চাও পাইলাম। আরে। দুধ খাইলাম গো। ওই। আমার জুতা গেল। মইরা গিয়া বাড়াইলো বুজুর্গি সাধের ছাগি, বানাইলো মোরে বৈরাগী, সাধের ছাগি, বানাইলো মোরে বৈরাগী। পাইবা, নাটকও পাইবা। ইতা এখন হুনিয়া কিছু বুঝতা নায়। তা নাটকও বুঝতে পাইবা, এগু কিতার লাগি ইনো গাইলাম আর আমরা। নাটক দেখলে বুঝবা, বহুত মজার নাটক অর একটা কিন্তু। 35 মিনিট অইযিবো লগভগ। আর আপনারারে আর কুনু ইনফরমেশন এখন দিতাম নায়। এখন কালকে ভিডিও দেখলে বুঝ পাইবা। আপনাইন্তর ফার্স্টে ফার্স্টে ডিমান্ড আছলো যে লম্বা নাটক অর। আমরা যখন বাটি বাটি নাটক করতাম, তখন কইতা লম্বা নাটক অর। যখন লম্বা দিয়ার, এখন কইরা কিছু বাটি দেওয়ার লাগি। তো এখন ডাইরেক্টরর মাথা এগু অই গেছে, লম্বা মাথা অই গেছে। এখন ও লম্বা করি নাটক বানাই, বাটি মুটেও পারইন না। এখন মাথা নাই, বাটি আয় না। বাটি আয় না। এখন আপনারারও বিরক্ত লাগবো, ইতা লম্বা লম্বা নাটক দেখিয়া বিরক্ত লাগবো। আশা করি আজকে যেটা শুটিং করিয়ার, ইটা বিরক্ত লাগতো না। 30-35 মিনিট যদি 1 ঘন্টাও অয়, বুরা লাগতো না, কারণ আকর্ষণীয় নাটক আছে। ওটার লাগি আমরা লম্বা মানে লাভ আছে, আপনারা দেখবা কমপ্লিট। আজকের লাগি ওখানে উঠাও। তো আজকের লাগি ওখানে থাকুক, বাই।